আসসালামু আলাইকুম। আশা করি সব ভালা আছইন। আলহামদুলিল্লাহ, আল্লাহর রহমতে আমরাও ভালা আছি। আইজ একটা স্পেশাল ভিডিও লইয়া আইলাম। তারপরে কালকে আমি দেখাইছি, কালকে রোস্ট বানাইছি। আর নর্মালি আমি ঘরো যেটা রান্না অয়, কিন্তু তিন ফোড়ন রাখি ভুনা করছি, আর পোনা মাছ করছি, আর সামান্য থুড়া কি দে, সাদা পোলাও রাইস করছি। নর্মালি যেটা ঘরো রান্দা থাকে, ওটা কুনু স্পেশাল নায়। ওটা তো ভেন্ডি আলু প্রতিদিনও দেখইন আমার রান্না। আজকে স্পেশাল ব্লগ কিতা লাগি কইলাম, আজকে আমরার ম্যারেজ ডে, দোয়া করবা সবে। আজকে আমরার 20 বছর অই গেছে, 20 অ্যানিভার্সারি। সবে দোয়া করবা আমরার লাগি। আর লগে আছে সালাদ কাটিয়া রাখছি, সামান্য জাস্ট নিজরে একটা স্পেশাল ফিল করাইবার লাগি, জাস্ট কুনু ইনভাইট নাই, আমরা নিজে নিজে খাইমু, বাচ্চাইন্তরে লইয়া। কেকও একটা ঘরো বানাইছি, সকালে স্কুলো দিয়া বাচ্চাইন্তরে। কেক ফ্রিজো থইছি, কেক বানাইয়া যেলা পারি আর কি চেষ্টা করিয়া বানাইছি। এই যে থইছি, পরে কাটিমু। আনি লইছি আমরা পানি গরম করি সবটা টেবুলো। ও তো আমরা মাত্র দুইজন, এতে কইতা পারইন মিছা মাতি আমরা ইনভাইট করছি ওগুলোরে, সেগুলো নাই, আমরা কেক কাটিমু সন্ধ্যা পরে, বাচ্চাইন স্কুল থাকি আইয়া আনলে। এখন আমরা খাইলিয়ার আর কি। তিন ফোড়ন, পোনা মাছ, হান্ডি সকালে লইয়া আইছি আমরা, দুইটা হাঁড়ি। বিসমিল্লাহ কইয়া খাই দিমু আমরা এখন। বিসমিল্লাহ করিয়া খানি স্টার্ট করি দিলাম। তুমি তো খাইয়া আরছো, রিভিউ দেও চাই, কিতা অইছে? মজা অইছে। Very nice. আল্লাহ তো আরো বরকত দেউক। ইয়াল্লা, বেশ করি খাইতে। অল্প করছো তুমি? না, ভালো হইছে না। তবে সুন্দর ঝাল আছে। দাম। আপনারা সবরে শেয়ার করিয়া খাইয়ার আমরা। আর প্যাকেটর মশলা দি রোস্ট বানাইছি। আছে। না, তুমি নরমালি ঘরো আমার সবটা থাকে, তাহলে ব্লেন্ড করিয়া আর দিলে। যে গরম। পুরো ভিডিওটা দেখবা, দেখিয়া লাইক করবা, কমেন্ট করবা, শেয়ার করবা প্লিজ। খাওয়া দাওয়া পরে, সন্ধ্যা পরে, বাচ্চাইন্তরে স্কুল থাকি আনা পরে, এশার নমাজ বাদে, তো কেক একটা কাটিছি, কাটিয়া বাদে তাইন আমারে রিং একটা দিছইন ফিন্দাইয়া, জাস্ট একটা নিজরে একটা স্পেশাল ফিল করাইলা, একটা স্মৃতি রইলো, রাখলায়। প্রায় 20 বছর অই গেছে, দোয়া করবা সবে আমরার লাগি। দাম্পত্য জীবন ওলা হাসি খুশি যাইতো, সুখ দুঃখ তো সব ফ্যামিলিত আছে। আর বাদে এসে আর রাতকে তো আর ভাত খাইতা না, কেউ হেভি ফুডও খাইতা না, কইতে পিৎজা দুইটা অর্ডার দিলাই, সবে খাইলিবা। আমার ছোটো বইন আইছলা তার জামাই লইয়া, কাছা তো তখন সবু আমি, আমরার তো ছোটো ভাইর বউ একজন আইছইন, কইতে বাচ্চাইন্তেও বালা পাইন ইতা বেশি ফাস্ট ফুড খানি, দেশর বাচ্চাইন্তে এমনেও তারা বাচ্চালাম থাকি একটা বেশি বালা পাইন, কইতে ওটা দুইটা অর্ডার দিয়া আনাইলাই, তো খাইলিবা সবে। ও সবরে বাটিয়া দিলাম, আর কইরাম আগে খাইলে আরো নিবা, পয়লা এক পিস এক পিস করি সবরে দিছি, বড় বড় তো দুইটা। সবে খাইছইন, এনজয় করছইন। বাচ্চালাম থাকি ইতা ফুড আরো এনজয় করিয়া খাইন সবে। ওকে, ভিডিও আর লম্বা করিয়ার না, please full video দেখিয়া একটা লাইক দিবা, কমেন্ট করবা, শেয়ার করবা। ওকে, আল্লাহ হাফিজ, আসসালামু আলাইকুম। আর দোয়াত মনো করবা।